భారత్‌లో ఓ కంపెనీ రూపొందించిన దగ్గు మందుల కారణంగా గాంబియాలో విషాదం చోటు చేసుకున్నట్లుగా వార్తలు వినిపిస్తున్నాయి. ఈ దగ్గు సిరప్‌లు వినియోగించిన తర్వాత 66 మంది చిన్నారులు మృత్యువాత పడినట్లుగా ఆరోపణలు వస్తున్నాయి. ఈ సిరప్‌లు వాడిన తర్వాత చిన్నారుల్లో కిడ్నీలు దెబ్బతిన్నాయని ప్రపంచ ఆరోగ్య సంస్థ WHO వెల్లడించింది. ఈ సిరప్ వాడకంపై ఇతర దేశాలకు WHO హెచ్చరికలు కూడా జారీ చేసింది. ఈ ఘటనను తీవ్రంగా పరిగణించిన భారత ప్రభుత్వం వెంటనే విచారణకు ఆదేశించింది. ఆఫ్రికా దేశంలో గాంబియాలో చిన్నారుల మరణం బాధాకరమని WHO డైరెక్టర్ జనరల్ టెడ్రోస్ అధనోమ్ ఆవేదన వ్యక్తం చేశారు. దక్షిణాసియా ప్రాంతంలోని ఓ దేశానికి చెందిన కంపెనీ ఉత్పత్తి చేసిన సిరప్ల కారణంగా ఈ విషాదం చోటు చేసుకున్నట్లుగా ఆయన వెల్లడించారు. WHO దీనిపై విచారణ కూడా ప్రారంభించిందని తెలిపారు. ఢిల్లీ శివారులోని మైడెన్ ఫార్మాస్యూటికల్స్ ఈ సిరప్లు తయారు చేసినట్లుగా ఆరోపణలు వస్తున్నాయి. గాంబియాలో చిన్నారుల మరణాలపై డ్రగ్ కంట్రోలర్ జనరల్ ఆఫ్ ఇండియా DCGIను WHO అలర్ట్ చేసింది. దీనికి సంబంధించిన పూర్తి సమాచారం ఇవ్వాల్సిందిగా WHOని భారత ప్రభుత్వం కోరింది. ఈ 4 సిరప్పుల కారణంగా గాంబియాలో చిన్నారులు మృతి చెందినట్లుగా తెలుస్తోంది. ఈ ఘటన గత నెలలోనే జరిగింది. ప్రోమెథజైన్ ఓరల్ సొల్యూషన్, కోఫెక్సమాలిన్ బేబీ కాఫ్ సిరప్, మెకాఫ్ బేబీ కాఫ్ సిరప్, మ్యాగ్రిప్ ఎన్ కోల్డ్ సిరప్, ఈ 4 సిరప్ల వాడకంపై WHO హెచ్చరికలు జారీ చేసింది. వీటి నాణ్యత, భద్రతకు సంబంధించి ఆ కంపెనీ ఇప్పటివరకు WHOకి ఎలాంటి హామీ ఇవ్వలేదని టెడ్రోస్ అధనోమ్ తెలిపారు. ఈ సిరప్లను ప్రస్తుతానికి గాంబియాలోనే గుర్తించామని WHO తెలిపింది. ఇతర దేశాలకు కూడా వీటి సరఫరా జరిగి ఉండొచ్చని, మరింత నష్టం జరగకముందే అన్ని దేశాలు తగిన చర్యలు తీసుకోవాలని సూచించింది. ఆ 4 మందులను ప్రయోగశాలలో పరిశీలించినప్పుడు వాటిల్లో మోతాదుకి మించి ఇథిలిన్ గ్లైకాల్ కలిసినట్లుగా గుర్తించామని WHO తెలిపింది. ఈ వార్త వెలుగులోకి రావడంతో భారత్లో ఆందోళన వ్యక్తం అవుతోంది. భారత్లో ఈ 4 రకాల సిరప్లు ప్రజల్లోకి పంపిణీ అయ్యాయా, ఇప్పటికే వినియోగించుంటే చిన్నారుల పరిస్థితి ఏంటి అనే అనుమానాలు వ్యక్తమవుతున్నాయి. ఈ నేపథ్యంలోనే మైడెన్ ఫార్మాస్యూటికల్స్ కూడా స్పందించింది. ఈ 4 రకాల సిరప్లను గాంబియాకు మాత్రమే సరఫరా చేశామని వెల్లడించింది. 2 దశాబ్దాలకు పైగా మందుల తయారీ రంగంలో ఉన్నామని, ఎప్పుడూ ఇలా జరగలేదని, ఈ ఘటనపై దర్యాప్తు చేస్తున్నామని తెలిపింది.